ครับผมพี่น้องครับ สวัสดีครับ โอ้ เบิ่งเลยพี่น้องผม ทุกท่านกำลังอยู่กับบ่าวมี โอ้ ข้างทางแปลนมากๆ เลยพี่น้องผม กับช่องอีสานบ้านข้อยเองเนาะพี่น้องเนาะ โอ้โห บ่ได้ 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 ครับพี่น้องผม ไปลุย แปลกๆ เส้นทางแล้วแม่นบ่พี่น้อง ไปทางบักหกเดือนเฮาพุ้นละมื้อนี้ สิไปทางเส้นบักหกเดือน แต่ว่าก็บ่ทันถึง เดี๋ยวเรื่องบักหกเดือนสิเว้าให้ฟังพี่น้องผม ตอนนี้เดือนหงาย บักหกเดือนเฮาเป็นจั่งใดนั่น เดี๋ยวมื้ออื่นบ่าวมีพาไปเฮ็ดคลิปเด้อพี่น้องเด้อ ว่ามันสิเป็นแนวใดพี่น้องผม แต่ว่าตอนนี้ลุยไปก่อน หนาวพี่น้องผม มื้อนี้หนาวกว่าคู่มื้อ บ่าวมีบอกเลย บ่มีลมเย็น น้ำหมอกหลายแน่นอนพี่น้องผม ระวังเนื้อระวังตัวกันเด้อพี่น้องเด้อ เริ่มแล้วพี่น้องผม เริ่มแล้ว มีน้องๆ ไปหายิงหนูแล้วสองคัน นี่ครับ เขาสิใช้เวลาประมาณเบิดคืนนั่นล่ะ เขามากๆ อยู่ แต่ว่าเขาบ่เกี่ยวไป โอ้ย กลับมาอีกแล้ว สายเดินเบิดคืนมาอีกแล้วพี่น้องเอ้ย อดทนเอาเฮาไป พ่อก็เวอร์ บ่ได้ใส่หมวกมานำพี่น้องมื้อนี้ แต่ว่าปลาสิออกหลายอยู่ เย็นๆ แนวนี้ปลาสิออกหลายครับ โดยมาก บ่าวมีบ่ได้ใส่หมวกมานำครับ พลาด พลาดแฮงพี่น้องเอ้ย โอ้ สนุวาวก็ยังมีคือเก่าเด้อครับเด้อ สนุวาวเฮา เดี๋ยวกลางเว็นมื้อนี้ครับ มันยังผิดพลาด สิพาไปเบิ่งหมายบัก 8 เดือน บัก 6 เดือน 8 เดือนของเฮาพี่น้อง ปีกายซั่วสิได้มาแล้วครับ ปีนี้พี่น้องเรียกร้องว่าอยากให้ไปหาอีก เดี๋ยวบ่าวมีสิพาไปเบิ่งหมายเด้อครับเด้อ จ่งไว้ถ้าเป็นไฮไลท์ของงาน ใส่ปีใหม่ว่าซั่น มันสิเป็นจั่งใด เราไปลุ้นกันพี่น้อง เวอร์กับพวกใส่หนู ตอนเดือนหงายแบบนี้ บ่าวมีการันตีเลยว่าโอกาสได้นี่น้อยมากๆ พี่น้อง หนูมันเห็นเฮา แต่ว่าข้อดีก็คือ ข้อดีก็คือ โอ้ย อันส่วนปลานี่ยามบ่ใส่หมวกมาพี่น้องนะ นั่นปลา นี่ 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 โอ้ย มื้อเราใส่หมวกมาแทงปลาไปให้แม่ปิ้งก่อน รู้สึกว่าหลาย ไป มื้อกับพวกใส่หนูเดือนหงายต้องทำใจพี่น้อง ได้บ่ได้อย่าว่ากัน แต่ว่าบ่าวมีมาแท้ พี่น้องผม เห็นหนูสองตัว ตัวน้อยกับตัวเฒ่าอยู่นำกันบาดที่นี่ ว่าสิอวยมาเปิดคลิปซันโว หายไหมพี่น้อง เหลือแต่หนูน้อย ตัดสินใจอยู่คู่หนึ่งว่าสิบ่เอา จังว่าย่างหนีมาก่อน โอ้ย เสียดายพี่น้อง เดี๋ยวกลับไปใหม่ น้อยบ่ใหญ่กะบื้อเนาะพี่น้องเนาะ เอาให้เบิดนั่นแหละ ฮ้องอ้ายๆ ไปใส่พี่น้อง ต้องมีฮูเด้นี่ เอาจั่งใดดี เอาจั่งใดดีพี่น้อง โอ้ บ่ชัดเจน บ่อยากวืดกับพวกจั่งซี้นะ มันบ่ชัดเจนพี่น้อง นั่น ฮ้องอากๆ อยู่นั่น นั่น นั่นพี่น้อง นั่น ได้ยินเสียงบ่ ได้ตามสุดฤทธิ์แน่นอนพี่น้อง ฮ้องฟูดๆ อยู่หั่น เดี๋ยวขออนุญาตยัดกระโพกก่อน คันแนวนี้บ่ได้ บ่มีอาวุธต่อ จำไว้เสานี้ จำไว้เสานี้ ฮ้องฟูดๆ อยู่หั่น ไปพี่น้องผมได้ยินนำกันพี่น้องครับเนาะ เสียงฟุดๆ แสดงว่าเสียงสำลักเลือด ซึ่ง ถ้าเป็นเคสแนวนี้ก็คือถืก บ่าวมีมั่นใจลำโตขึ้นไปอะ เพราะว่าเล็งลำโต สันหลังนั่นละ เพราะว่าเห็นทางหลังบ่เห็นหน้า พยายามยิงเพียเข้าไปให้มันถืกก้านคอนั่นล่ะพี่น้อง ก็เบิ่งกันว่ามันสิเข้าเป้าจักเม็ดเนาะครับเนาะ เดือนหงายมาแล้ว โอ้ย นี่อยากไม้ถือ คือเป็นหยังบ่าวมีจั่งมาอยู่ดนติ มันเห็นตัวใหญ่กับตัวน้อยพี่น้อง มันคู่กันน่ะนะ คันสิเรียกยิงตัวใหญ่มันผัดออกก่อน คันสิยิงตัวน้อยกะขี้คร้านยัดกระโพกยิงหนูน้อยบาด ก็เลย ถ้าซัลโวตัวใหญ่มันผัดเร็ว จั่งว่าบ่าวมีถ้าได้จังหวะก็เลยซัลโวเลย มันบ่หันหน้า มันแฉะ อู้ งู เอาไปไว้หนูขนแดงดีบ่วะ โอ้ย ไปละ เอาไป ไป ไปพี่น้อง ไปไหม ไหม แล่นแข่งความเร็ว แข่งเวลา เดี๋ยวมันสิแจ้งก่อนพี่น้อง นี่ละ อันไม้บ่อยู่ไกลกัน ไม้ต่อไปอีกพี่น้อง โอ้ย มันบ่ออกกองเขาไหม เดี๋ยวมีเรื่องเหนือความคาดหมายสิบอกให้ฟัง แล้วก็อย่าตกใจเด้อพี่น้องเด้อ อย่าตกใจ เพราะว่าเป็นเรื่องจริง เป็นเรื่องจริง บ่กล้าตั๋วผู้ใด อ่ะ เดี๋ยวแจ้งเขาจั่งไปเว้ากัน ง่ายก็ง่ายโพดพี่น้อง มันย้านบ่าวมีแล้วว่าหั่นก็ได้ ไอ้ไม้ทองคำฝังเพชรเฮาก็ได้ เอ้า จั่งใดก็ได้วื้ออยู่ดอกเนาะพี่น้องเนาะ โป่งหนึ่ง แต่ว่าก็บ่แน่ใจว่าสิได้บ่ได้ ต้องไปนำล่ะพี่น้อง อุ้ย นกเป็ด อุ้ย นกเป็ดพี่น้อง อุ้ย นอนเต็มไฮ่นาอยู่ บ่าวมีบ่ฮู้ ไผสิไปฮู้เนาะ นี่พี่น้องผมบ่าวมีให้เบิ่งคักๆ ว่า อยากได้มื้อใดก็เอามื้อนั้นเนาะพี่น้องเนาะ นี่ อยากได้มื้อใดก็เอามื้อนั้น มันหลีอยู่นี่ท่อ ปลามันหลาย มันกินปลาเด้ แม่งอันนี้ นี่ นี่ ปลาเต็มอยู่ มันไปบ่ได้ มันขวานซ้ำนี่เนาะพี่น้องเนาะ ปลาเข็งพุ้นน่ะ ปลาเข็ง ปลาคอ เต็ม มันอิ่มหนำสำราญ มันก็อยู่จั่งซี้ บ่ย้านบ่าวมีพร้อม สุดจัดบ่พี่น้องผม บ่แม่นกบเลี้ยงเด้อครับ กบ เป็นจั่งใดบ่าวมีพาเบิ่งทุกสิ่งทุกอย่างธรรมชาติล้วนๆ พี่น้อง แต่ว่าอยู่ที่เฮาสิเอามันบ่เอามันเท่านั้นล่ะ ตอนนี้ก็บ่เอา โอ้ นกเป็ดคือลงหลายคักพี่น้อง บักหลายเลย ไป ไป เฮาไป เห็นกองเขา ขี้ไล่ ก่อนสิปิดคลิปไปซัลโวหนูน้อยให้พี่น้องได้เบิ่งจักโตกะไคอยู่เด้เนาะครับเนาะ โอ้ย นกเป็ดเป็นซาวเลยว่างั้น น้อยบ่ใหญ่บอกแล้ว น้อยบ่ใหญ่บอกแล้ว ยิงเบิด มาใส่ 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 น้อยบ่ใหญ่บอกแล้วเอาเบิด เอาเบิด เอาเบิด บ่าวมีบอกแล้ว เอาเบิดพี่น้อง เอาเบิดพี่น้องผม เอาเบิด เอาเบิด หน้าที่นี้เนาะพี่น้องเนาะ หน้าที่นี้เฮาเลือกบ่ได้พี่น้องผม เฮาเลือกบ่ได้ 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 กะพอน้อยพี่น้องผม หัวอิ่มพี่น้องผม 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 เบิ่งเอา อย่าเห็นเลือดหลายเด้อ หัวอิ่มพี่น้องผม หัวอิ่ม หัวอิ่ม หัวอิ่มพี่น้องผม หัวอิ่มครับ หัวอิ่ม จัดไปพี่น้อง จัดไป จัดไป โอ้ หนาแดนพี่น้อง หนาแดน หนาแดนเลย หนาแดนเลย แจ๋วพี่น้องผม ปิดคลิปได้อย่างสวยงาม ไปพี่น้องผม เอาอีกจักตัว เอาอีกจักตัว ออกมาจากฮูบ่ เอาอีกจักตัวเนาะพี่น้องเนาะ ไป เอาพี่น้องผม เดือนหงายคักปานนี้ไปต่อบ่ได้พี่น้อง เบิ่งเอา ปานย่างกลางเว็นพี่น้องเอ้ย ปานย่างกลางเว็น ได้เวอร์สองดอก แล้วก็พยายามคิดว่า กับดักเฮากะ มดแดงพี่น้อง มดแดงเข้าเต็มๆ บ่เป็นหยัง หลังอื่นมีอยู่ หลังอื่นมีอยู่เนาะครับเนาะ มันอยู่นี่ล่ะ บักขนแดงกะได้อยู่โพนนี่ล่ะ บ่าวมีว่า ไป ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานบ้านผมเองพี่น้องผม ได้บักทาวตัวหนึ่ง ได้บักทาวตัวหนึ่งพี่น้อง เดี๋ยวเฮาไปนำเอาอีกตัวหนึ่งเนาะพี่น้องเนาะ เอา พ้อกันคลิปหน้าเด้อพี่น้องเด้อ ทีนี้สะใจแน่นอน มื้ออื่นไปตามพี่น้องผม บ่ตามบ่ได้ ว่าสิไปอีกหมายหนึ่ง มันไกลๆ จั่งว่าคัน ย่านแบตมันเบิดก่อนล่ะพี่น้อง สิรำคาญ คันสกา คันได้เวอร์ปุ๊บ สิเฮ็ดสั้นๆ เป็น EP 2 แล้วกันเด้อพี่น้องเด้อ สิเฮ็ดสั้นๆ เป็น EP 2 คันได้เวอร์แล้ว อ่ะ ขอบคุณครับพี่น้องผม สวัสดีครับ ซั่วสิได้ อ่ะ ตัวสองนำให้เบิ่งแน่นอนพี่น้อง